똥머리 잘 어울려요? 아니 나 똥머리 하니까 너무 동글해 보이는 거 같아가지고 계속 하루 종일 신경쓰여서 그래서 나 이렇게 장머리 내리고 있었어 나 진짜 넌 왜 이렇게 똥글똥글하냐? 진짜 안 돼 아니 이게 똥머리 때문에 똥글똥글한 거지 아니 똥머리 찍으면 안 그래 똥머리 찍으면 안 그래 스톰컷으로 얼굴 동그란 거 가리라고 이렇게 하면 가려주나? 뿅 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